제1회 (1번) 문제. 불러놓기를 34원이요. 빼기를 7원이요. 넣기를 63원이면 2번 문제. 불러놓기를 79원이요. 빼기를 5원이요. 넣기를 40원이면 3번 문제. 불러놓기를 12원이요. 빼기를 7원이요. 넣기를 58원이면 4번 문제. 불러놓기를 73원이요. 빼기를 7원이요. 넣기를 16원이면 5번 문제. 불러놓기를 30원이요. 빼기를 7원이요. 넣기를 41원이면 6번 문제. 불러놓기를 57원이요. 빼기를 3원이요. 넣기를 30원이면 7번 문제. 불러놓기를 26원이요. 빼기를 9원이요. 넣기를 16원이면 8번 문제. 불러놓기를 32원이요. 빼기를 7원이요. 넣기를 71원이면 9번 문제. 불러놓기를 93원이요. 빼기를 7원이요. 넣기를 56원이면 10번 문제. 불러놓기를 43원이요. 빼기를 7원이요. 넣기를 59원이면 수고하셨습니다.